อ้ ดึง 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 โอ้ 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 สวัสดีครับ เอฟซี พี่น้องอันเป็นที่รักยิ่งครับ โอ้ ในภาวะเช่นแบบนี้นะครับ หลายครอบครัวนะครับ หลายผู้หลายคนก็ช่วงนี้ก็กักตัวนะครับ เพราะว่าย้านโรคโควิดนะครับ ตอนนี้ก็โรคโควิดกำลังระบาดนะครับ หลายพื้นที่ก็กักตัวเองนะครับ มีออกไปซิเดอร์เนาะ เพราะว่าเพื่อช่วยเหลือนะครับ สังคมนะครับ บ่ โรคนอนเขียว ลูกสาวก็ดี โรคนอนเขียวว่าซะ ก็เพื่อช่วยเหลือสังคมในการที่คือเชื้อโรคมันแพร่กระจายนะครับเนาะ ก็นั่นเลยก็ดูแลตัวเองนะครับพ่อแม่พี่น้อง สำหรับในการกักตัวนะครับ หลายคนก็มีการกักตุนอาหารนะครับ อยู่เมืองก็เยอะลำบากในสักหน่อยครับ แต่สำหรับบ่าวไพนะครับ อยู่บ้านนอกบ้านนา อยู่บ้านนอกบ้านนาคือเฮานะครับ ก็ในการกักตุนอาหารก็ต้อง ก็ได้วิธีของคนบ้านนอกนะครับ เดี๋ยวไปเบิ่งวิธีของบ่าวไพนะครับ เดี๋ยวมื้อนี้บ่าวไพจะไปหาอาหารมากินเช้านะครับเนาะ อาหารมากินเช้า ว่ามีออกไปซื้อช่วงนี้ก็ขายของก็โอ้ยลำบากครับ บ่าวไพเป็นพ่อค้านะครับ ก็ไปขายแคบหมูอยู่ก็ลูกค้าก็ปิดร้านหมดครับ ก็เลยขายไม่ได้ ก็ถือโอกาสช่วงนี้ก็กักตัวคือเดียวครับ มีไปซื้อเนาะ มีพบปะผู้คนนะครับ ตอนนี้เนาะ เดี๋ยวไปตามเบิ่งบ่าวไพหาแนวกินครับ บริเวณรอบๆบ้านนี่นะครับ ตามไปเลยครับ ก็ก่อนอื่นครับ ก็ไปหาอุปกรณ์เฮาซะก่อนครับ อุปกรณ์ในการหากินเนาะ โอ้ย หกบริเวณเฮือนครับ เดี๋ยวหาทีเดียวก็หาเอาแถวปลายไม้นะครับ นี่ นี่เอ้ย นี่ครับ เอ็ดครับ มื้อนี้เดี๋ยวบ่าวไพจะพาไปตกปลานะครับเนาะ เดี๋ยวขอวางก่อนครับ ขอวางก่อน มื้อนี้นะครับ บ่าวไพจะพาไปตกปลาอยู่อ่างเก็บน้ำนะครับ อยู่เขื่อนเนาะ เดี๋ยวตามบ่าวไพไปเลยครับ การมีใครจะเฮือนมาเลยครับ ไปเลยดีเฮา ไปอันนี้เนาะ ย่างไปครับ ย่างไป มันเพราะมันมีไก่นะ เอาละครับ ฮอดเขื่อนเฮาแล้วครับ นี่ครับ นี่ครับ นี่เขื่อน เขื่อนบ่าวไพนี่ เดี๋ยววางไว้สิ เดี๋ยวก็วางก่อน เห็นบ่ครับ เห็นบ่ครับ เห็นเขื่อนบ่ครับ ตรงนี้นะครับ ตรงนี้นะครับ บ่าวไพจะตกปลาเนาะ เดี๋ยวมาลุ้นนำเดียวครับว่าบ่าวไพได้ปลาอยู่ครับ เดี๋ยวขอเหยื่อก่อนนะครับ เหยื่อของเฮาก็ได้อันนี้นะครับ เขาเนาะ เขา เบ็ดครับ ปลาใหญ่มันก็ต้องใส่เบ็ดใหญ่ครับ โอ้ คือซื้อง่ายเนาะ อันเนี้ย โอ้ย เอ้า เดี๋ยวเราบัดนี้ นี่เด้ นี่เด้ นี่หลอกเขา ฮ้องว่าหลอกพี่เดียวครับนี่ หลอกจิกบ่นี่นะ นั่น นั่นเด้ พิเศษเลยนี่ ก็ตีเยอะเลยก็ เบิ่ง เบิ่ง ตกไปเลยเนาะครับ พอเหยื่อฮอดพื้นนะครับ ต่อไปก็ข้อปฏิบัติของนักตกปลาคือการรอคอยครับ รอคอยครับ ต่อไปคือการรอคอย ก็อันบ่าวไพก็เคยเห็นแต่ซองหนึ่งครับ อันซองของแซ่บออนซอนนะครับ ซองลุงเหลิงนะครับ ที่อันเพิ่นไปตกปลาอยู่ป่ากล้วยนะครับ เพิ่นก็หมานคือเดียวเด้ครับ ได้ปลาเนาะ ได้ปลาหลายคือเดียวครับ บ่าวไพก็สิเฮ็ดเห็นนะ แต่บ่าวไพอันนี้ตกอยู่ป่ากล้วยครับ บ่าวไพไปตกอยู่อ่างเก็บน้ำของเจ้าของนะครับเนาะ นี่ละคืออ่างเก็บน้ำของบ่าวไพเองนะครับ เดี๋ยวมาลุ้นเดียวครับว่าอันบ่าวไพจะได้ปลาอยู่บ่ครับ งัว ท่าหึง ท่าหึง อันอาชีพนักตกปลานะครับ ก็ต้องอดทนเนาะ อดทนในการรอคอยนะครับเนาะ อยากได้ปลาตัวใหญ่มันก็ต้องรอคอยนะครับ เอาแล้ว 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 วัดเลยบัดนี้ วัด โอ้ ดึง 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 โอ้ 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 ตัวใหญ่ครับ ตัวใหญ่ ตัวใหญ่ ปล่อยมันก่อน ตัวใหญ่ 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 ตัวใหญ่ครับพี่น้อง ตัวใหญ่ โอ้ย เบ็ดกับเบ็ดหางครับ เบ็ดหาง ลุ้น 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 พี่น้องลุ้น โอ้ หนักโสดๆ เลยวันนี้ เป็นเลย หนักบ่ ได้แนวกินเช้าแล้วมื้อนี้ ได้แนวกินเช้าแล้วครับพี่น้อง ก็ไม้นี้นะครับ ก็ถือว่าประสบความสำเร็จนะครับ ได้ปลามาหนึ่งกระป๋อง ได้หลายตัวอยู่ในนี้นะครับ เดี๋ยวปลดก่อนครับ เดี๋ยวปลดก่อนเด้อ โอ้ย หมาน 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 หมานครับ หมาน หมาน โอ้ ได้แนวกินเช้าแล้วครับมื้อนี้ อันนี้คือชีวิตในการกักตัวนะครับ ของบ่าวไพเนาะ เดี๋ยวเอาเสื้อคุก่อนครับ กะแล้วเช้าสำหรับมื้อนี้ครับ กะอย่าลืมครับ ถ้าถืกใจ๋อย่าลืมกดซับสไครบ์ กดไลค์ กดแชร์ให้กับบ่าวไพผู้ไทยปั้นบ้านเลยเด้อครับ เอาตัวรอดในช่วงกักตัวนะครับเนาะ สวัสดีครับ